Hello, my name is Ajahn John, and today I am going to talk with Ampon, but we are going to do things slightly different today. I am going to talk first and ask Ampon some questions. Then she is going to reply in Thai. Then later on I will make some more comments in English. There are two subjects I want to talk to you about today. The first one is mangoes, and in particular, how to buy sweet mangoes. This is a bugbear I have had ever since coming to Thailand. Whenever I want to buy mangoes, I'm not sure if they are sweet or bitter. So I usually ask the vendor, using my imperfect Thai. A few days ago I was in the supermarket and I saw some competitively priced mangoes. I asked a customer standing next to me, "Brio Ru Wan Cup?" Of course she did not understand, as people usually do not when they hear my Thai for the first time. So I tried to twist my tongue into a Thai shape and said again, "Brio Ru Wan Cup?" This time she understood, but replied in English, saying confusingly, "I think they are bitter now, but they should be sweet in about 5 days." This really confused me, because I thought, or I have thought, the whole time I have lived in Thailand, that mangoes come in two kinds, bitter and sweet. And if you buy the bitter kind, no matter how long you wait, they will never become sweet. So my question to Ampon here is, did the woman give me a confusing reply? My question to Ampon is, have I misunderstood all these years? Are there not two kinds of mango? Or did the woman misunderstand my question? I know when you buy fruit which is very fresh, it may not be sufficiently ripe yet, so it may be bitter, not sweet. Maybe this is what she thought I meant. So perhaps Ampon can cast some light on this question. My second question is regarding selfies, S-E-L-F-I-E. This habit of taking your own picture, then posting it to a social media such as Facebook. Everywhere I go, I see people, mostly young people and often girls, holding up their phone, making a funny face or an attractive face, taking a snapshot of themselves, which I then assume they are going to upload to enthrall all their friends. Enthrall. The word selfie is a new word, and I'm sure you will not find it in any dictionary. However, I hear it frequently in pop songs and in movies. So why is this activity so popular? Is it a form of ego trip? And why don't people get bored with it? Surely after you have taken your self-portrait a few hundred times, the novelty must wear thin. The novelty must wear thin. And what about the future? This phenomenon has only arisen because of the advent of social websites, social media. So is this just a passing fad which will disappear in the future, or is it here to stay? Will generations to come be taking selfies and posting them endlessly onto ever-growing social pages?
What do you think, Ampon? เรื่องของมะม่วงมีหลายสิ่งที่ต้องทราบก่อนข้อแรกการเลือกมะม่วงก็ไม่ใช่เรื่องง่ายเลยแม้สำหรับคนไทยเองต้องศึกษาและใช้ประสบการณ์พอสมควรข้อ2มะม่วงมีหลายสิบชนิดหรือสายพันธุ์ในท้องตลาดแต่ละคนก็ชอบมะม่วงที่ไม่เหมือนกันชื่อมะม่วงที่รู้จักกันดีในหมู่ชาวไทยก็เช่นมะม่วงอกร่องมะม่วงน้ำดอกไม้มะม่วงเขียวเสวยเป็นต้นและอีกมากมายที่คนไทยนิยมกินข้อที่3มะม่วงแต่ละพันธุ์หรือชนิดก็มีลักษณะเนื้อและรสชาติขณะดิบและสุกไม่เหมือนกันบ้างหวานขณะที่ยังดิบสุกแล้วก็ยังหวานบ้างดิบจะเปรี้ยวมากแต่เมื่อสุกกลับหวานจัดบ้างมีเนื้อแข็งเมื่อยังดิบแต่นุ่มอร่อยเมื่อสุกบ้างก็มีเนื้อแข็งทั้งขณะที่ยังดิบและสุกคำถามที่ว่ามะม่วงเปรี้ยวจัดจะกลายเป็นหวานเมื่อสุกได้หรือไม่เป็นไปได้แน่นอนสำหรับมะม่วงบางพันธุ์เช่นอกร่องน้ำดอกไม้ที่ต้องรอจนสุกความเปรี้ยวจึงเปลี่ยนเป็นความหวานจัดและความเข้าใจที่ว่ามะม่วงแบ่งออกเป็น2แบบเท่านั้นคือเปรี้ยวกับหวานย่อมไม่ถูกต้องนักข้อสุดท้ายคนไทยนั้นกินมะม่วงทั้งแบบที่ยังดิบเนื้อค่อนข้างแข็งแบบครึ่งดิบครึ่งสุกและแบบที่สุกแล้วขึ้นอยู่กับชนิดของมะม่วงแต่ชาวต่างชาติหรือนักท่องเที่ยวมักจะเลือกรับประทานมะม่วงสุกมีสีเหลืองแต่ปัญหาหนึ่งก็คือทุกวันนี้มีวิธีการเร่งให้มะม่วงสุกอย่างไม่เป็นธรรมชาติทำให้มะม่วงที่สุกเนื้อสีเหลืองดูแล้วควรจะมีรสหวานกลับมีรสเปรี้ยวสรุปแล้วการจะตอบว่ามะม่วงลูกใดลูกหนึ่งมีรสเปรี้ยวหรือหวานนั้นค่อนข้างตอบได้ยากการแก้ปัญหาเบื้องต้นที่มักจะแนะนำกันก็คืออาจจะต้องลองเสี่ยงเชื่อแม่ค้าดูก่อนหากกินแล้วอร่อยก็จดจำร้านเอาไว้เพราะมะม่วงแต่ละร้านก็มีแหล่งหรือสวนที่รับสินค้ามาไม่เหมือนกันอย่าลืมถามชื่อมะม่วงกับแม่ค้ารวมถึงพยายามสังเกตลักษณะของมะม่วงที่ชอบเอาไว้เพื่อเป็นประสบการณ์ในการเลือกครั้งต่อๆไปอีกเรื่องที่ไม่เกี่ยวข้องกับมะม่วงแต่เกี่ยวอย่างมากกับคนทุกวันนี้นั่นก็คือการถ่ายภาพตนเองหรือเซลฟี่โดยเฉพาะในหมู่ผู้หญิงความสนุกจากการถ่ายเซลฟี่น่าจะมีประเด็นใหญ่ๆ2ประเด็นด้วยกันประเด็นแรกความสนุกในการได้เลือกมุมของใบหน้า
ที่ตนเองคิดว่าสวยโดยเฉพาะผู้หญิงที่โดยธรรมชาติมักจะให้ความสำคัญกับการดูดีในรูปถ่ายและมักจะรับไม่ได้อย่างมากหากรูปถ่ายออกมาดูไม่ดีไม่ได้ดังใจอย่างสมัยก่อนที่เราต้องพึ่งคนอื่นให้ช่วยถ่ายรูปให้ซึ่งผลลัพธ์ออกมาถูกใจบ้างไม่ถูกใจบ้างกล้องฟิล์มซึ่งใช้ฟิล์มถ่ายในสมัยก่อนยังลบภาพไม่ได้แต่ทุกวันนี้เทคโนโลยีทำให้กล้องถ่ายภาพแบบดิจิตอลหลายรุ่นและโทรศัพท์สมาร์ทโฟนทั่วไปมีจอให้เห็นเหมือนกระจกการเป็นคนถ่ายตัวเองได้เห็นภาพในจอก่อนสามารถปรับท่าทางของตนจนถูกใจแถมยังสามารถลบรูปที่ตนไม่ชอบได้ทันทีเป็นสิ่งที่ถูกใจสาวๆเป็นอย่างมากประเด็นที่สองคือความสนุกที่ได้แชร์ในโลกโซเชียลมีเดียได้เห็นคนอื่นๆมาชื่นชมภาพของตนเองรวมถึงสถานที่ต่างๆที่ตนได้ไปก็ย่อมเป็นความภาคภูมิใจเทคโนโลยีโซเชียลมีเดียทำให้คนทุกวันนี้ได้สัมผัสความรู้สึกราวกับว่าตนเองนั้นเป็นเซเลบริตี้หรือคนดังก็ต้องยอมรับว่าการได้คะแนนกดไลค์เพิ่มขึ้นเรื่อยๆกลายเป็นความสุขของคนในยุคเสพติดเซลฟี่และโซเชียลมีเดียไปแล้วถามว่าปรากฏการณ์เซลฟี่จะอยู่อีกนานหรือไม่ตราบใดที่คนอยากเห็นภาพสวยๆของตนในรูปถ่ายในแบบที่ถูกใจตนเองคาดว่าการถ่ายรูปตัวเองหรือเซลฟี่ก็คงไม่เลิกนิยมไปง่ายๆเพียงแต่เทคโนโลยีอาจช่วยให้รูปเซลฟี่สวยขึ้นถ่ายได้ง่ายขึ้นเช่นในอนาคตเราอาจไม่ต้องถือกล้องหรือมือถือและพยายามกดปุ่มถ่ายที่ค่อนข้างลำบากแต่ใช้การกระพริบตาเพื่อสั่งถ่ายภาพก็เป็นได้ Hello, this is Ajahn John againThis recording is getting too long for YouTube, so I am going to stop it here, and you can listen to my comments on Ampon's talk in the next episode, number 8. Thank you.